안녕하세요. 네, 이제 일 끝나고서 집에 도착했습니다. 내일은 여름 휴가인데요. 올 여름 휴가지로 정한 곳은 대구와 경주를 가볼까 해요. 기회가 돼가지고 여행을 하게 되었습니다. 일단은 지금 바로 출발을 할 거예요. 이번 여름 휴가는 특별하게 차박을 할 건데요. 2박 3일 여행 계획이기 때문에 마지막 3일에 경주에서 캠핑을 할 거예요. 좋은 추억 될 수 있게 재밌는 여행 다녀오겠습니다. 주문을 했는데 국밥이랑 라면을 2개 다 먹으려고요. 이제 도착을 했습니다. 3시간 반 정도 걸렸던 것 같아요. 내일 또 돌아다녀야겠다 하니까 오늘 빨리 올라가서 쉬도록 할게요. 내일 일정이 있으니까 이제 이만 쉬어야 될 것 같아요. 안녕. 아, 진짜 덥다. 지금은 김광석 길이라는 곳으로 왔습니다.
지금은 대구의 젊음의 거리 동성로에 왔습니다. 동성로 어저께 잠깐 한번 들려봤었는데 와 진짜 서울의 홍대? 이태원? 그런 느낌이었던 것 같아요. 사람도 많고 시끄럽고 술집도 많고 사람들이 되게 여기 와서 제일 많은 동네인 것 같아요. 수성못이 굉장히 이쁘고 뭔가 아름답기로 유명해서 하루 마무리도 할 겸 왔습니다. 오늘은 이렇게 이제 대구 일정을 마무리하려고 해요. 너무 좋았던 대구의 하루였습니다. 여기는 캠핑의 느낌을 알 수 있는 약간 그런 곳인데 이렇게 텐트가 쳐져 있고 그리고 그 안에서 고기를 구워 먹는 거예요. 어우 좋을 것 같아. 음료수랑 공깃밥 이런 거 시켜야 되나요? 이모 여기 볶음밥 돼요? 볶음밥 안 되죠? 와 이거 진짜 크다. 맛있다. 아 이런데 저기 오고 싶었거든. 학생 때 됐다. 다 먹었다.
촬영 끝.